హలో అందరికీ, మీ ఏకేఆర్ మూర్తి. టుడే మీతో ఒకటి నేను షేర్ చేసుకుందాం అనుకుంటున్నాను అండి. సో, నేను చేసిన మోటివేషన్ వీడియోస్‌లో 40% ఆఫ్ పీపుల్ ఫీమేల్ చూస్తున్నారు. సో, వాళ్ళందరికీ కూడా చాలా అభినందనలు తెలియజేస్తూ, సో, మీ గురించి నేను లేడీస్ ఎంపవర్ గురించి, వాళ్ళ యొక్క ప్రతిభ గురించి ఒక వీడియో చేశానండి. అమర్‌చిత్ కౌర్ ఒక టీ ఫ్రాంచైజ్ పెట్టి ఆమె ఒక పతనం నుంచి ఒక విజయానికి ఎట్లా ఎళ్ళిందో అన్నది కూడా ఆ వీడియోలో నేను ఎక్స్‌ప్లెయిన్ చేశానండి. ఇట్లనే ప్రతి ఒక్కళ్ళు కూడా మీ వుమెన్స్ కూడా సో, క్రియేట్ యువర్ ఓన్ యూనివర్స్. మీరు క్రియేట్ చేసుకొని ఇంకా మంచిగా విజయ అవకాశాలను అందిపుచ్చుకుంటారని మీ ఏకేఆర్ మూర్తి. ఇది మీ వుమెన్స్ గురించి ఈ వీడియో అంకితం. Signing off. Bye. Subscribe my YouTube channel. Take care. Bye.